이번 영상은 몰타의 수도 발레타 주변을 배로 둘러보는 여행을 준비했습니다. 작은 반도인 발레타 주변을 배로 1시간 동안 둘러보는 코스예요. 우선 발레타 주변을 항해하는 배를 타기 위해서 슬리에마로 가야 해요. 저는 이날 날씨가 너무 좋아서 걸어갔습니다. 세인트 줄리안에서 슬리에마까지 40분 정도 걸리더라고요. 걷다 보면 세인트 조지 베이부터 스피놀라 베이 같은 명소들을 온몸으로 느낄 수 있어 좋았어요. 조깅하시는 분들도 많았습니다. 이때 사실 환전하러 발레타까지 갔었는데 세인트 줄리안에도 있더라고요. 지중해는 정말 신기했던 게 바다 비린내가 전혀 안 났습니다. 실제로 먹어봐도 그렇게 짜지 않더라고요. 슬리에마와 발레타는 1.5유로만 내면 페리를 타고 5분 만에 왔다 갔다 할 수 있어요. 배차 간격도 30분 정도로 짧아서 많이 기다릴 필요도 없고요. 페리를 타며 볼 수 있는 경치는 덤입니다. 겨울엔 저녁 7시까지 운행하지만 여름에는 밤 12시까지 운행한다고 하니 근사한 야경도 볼 수 있겠네요. 슬리에마에서 발레타 주변을 둘러보는 코스 배를 15유로에 탈 수 있어요. 이제 발레타 주변 경치를 보며 발레타를 파헤쳐보는 시간을 갖겠습니다. 몰타 자체의 크기가 제주도의 6분의 1이라 싱가포르처럼 도시국가인가 싶을 수도 있겠지만 엄연한 수도가 존재해요. 작은 섬나라이지만 그 안에서 또 조그만 얼굴을 쭉 삐집고 나온 반도에 위치해 있습니다. 전쟁 목적의 요새 도시라 전쟁 박물관 등 전쟁과 관련된 관광지가 많아요. 발레타는 1565년 오스만 터키군과의 전쟁 그레이트 시즈, 일명 대공방전을 겪으며 난공불락의 도시가 되도록 설계하며 건설되었습니다. 완성은 1581년, 도시명 발레타는 당시 몰타기자 단장이자 도시 완성에 이바지한 장 파리조 드라 발레트의 이름을 따서 짓게 되었어요. 대공방전 이전부터 존재한 성 엘모 요새를 더해 도시 전체는 요새화되어져 있습니다. 제2차 세계대전 시기에는 독일군과 이탈리아군의 공습으로 큰 피해를 받기도 했어요. 이런 얘기만 들으면 되게 삭막할 것 같지만 발레타는 끝내주게 아름답습니다. 도시 전체가 16에서 19세기에 지어진 건물들이에요. 1980년에 유네스코 세계문화유산에 지정되면서 마음대로 허물고 짓고 하는 것이 법으로 금지되어서 그렇다고 합니다. 상하색 건물이 제각기 각각의 색깔로 시간이 흐른 것을 보면 묘한 느낌이 들었어요. 햇빛을 받는 쪽도 그늘진 곳도 그 나름대로의 매력이 있었습니다. 발레타의 특징이라고 하면 빽빽이 들어선 석회한 건물에 알록달록 제각기 개성을 뽐내는 발코니가 아닐까 생각이 들어요. 시내에는 몰타 기사단과 관련된 건축물, 바로크 건축, 매너리즘 건축, 근대 건축, 신고전주의 건축 양식을 띤 건축물이 다수 남아 있었습니다. 몰타는 미국과 영국 사람들만 몰타로 부르고 현지에서는 대부분 말타라고 불러요. 몰타어로도 말타라 부르고 몰타인을 부르는 단어는 말티즈입니다. 하지만 말티즈를 검색하면 죄다 멍멍이만 나올 거예요. 발레타는 몰타 공화국의 정치와
역사적 기능이 모여있는 곳이지만 현재는 세련된 분위기의 카페와 레스토랑이 즐비합니다. 걷는 것만으로도 볼거리가 가득한 곳이에요. 지중해로 세면이 둘러싸인 성곽으로 이루어진 요새인터라 요즘도 발레타는 커다란 성문을 통해 들어가야 합니다. 관광객도 많지만 시가지엔 7,000명가량의 사람들이 살고 있어요. 때문에 대로에서 한 켠만 안쪽으로 들어가면 현지인의 모습을 쉽게 만날 수 있습니다. 뛰어노는 아이들, 발코니에 내걸어둔 빨래, 더위를 피해 쉬고 있는 고양이 등 소소한 모습이죠. 발레타는 신 플라톤 주의에서 영감을 받은 통일된 도시계획에 의해 조성되었으며 르네상스 후반 이상주의의 우수한 산물이에요. 지정학적 위치 탓에 외세의 침입이 잦았기 때문에 자생적인 문화를 가지게 되었으며 도시 전체가 보루로 둘러싸인 유적지입니다. 1566년 예루살렘의 성요한 기사단 및 군대가 이곳을 발견한 이후 그들은 2세기 반 동안 발레타를 지배했어요. 따라서 발레타는 현대 유럽의 정신적 힘이자 가장 위대한 군대 유산 중 하나인 그들과 불가분의 관계를 가지고 있습니다. 발레타는 대한민국 영사관을 비롯해 각국의 대사관이 자리하고 있는 행정 도시예요.